안녕하세요. 인천시 무형문화재 제12호 강화 용두레질소리 정기 발표에 참여해주신 모든 분들 감사드립니다. 지금부터 정기공연을 시작을 하겠습니다. 이득한 회장님의 축원덕담이 있으시겠습니다. 이 축원덕담은 강화도에서 전통적으로 내려오는 아주 귀한 고사 덕담 소리입니다. 이 축원덕담을 통해서 우리 강화도의 우리 열도랑 명학의 첫째마다 초부정 울리는 그런 귀한 소리라고 생각합니다. 자, 이득한 회장님의 축원덕담 들으시겠습니다. 박수 한번. 후보 살펴주옵소서. 대동은 대한국이요 고초는 동남인데 경자년 용두레질소리 정기공연을 맞이하여 각 가정마다 소원 성취 이루시고 만복이 깃들기를 축원 덕담을 드립니다. 천지지신 1월 성신 의동심없이고 용두레 회원 여러분들 농사를 지면 부년 들고 장사를 하면 부자 되고 사업을 하면 재벌 되고 하는 일마다 대박 나고 형통하고 만수무강하고 만복이 충만하게 하옵소서. 용두레 회원 여러분들 동서사방 출행시에 선왕살이 우태하니 선왕살을 불어주자. 가다가 선왕살 거리거리가 선왕살 모르기 선왕살 돌무더기도 선왕살 도시로 가면은 교통살 동네방네 불안살 산으로 가면은 산신살 들로 가면은 들롱살 바다로 가면은 영왕살 자식을 낳으면 삼신살 삼신 끝에는 부정살 그러면 토제살 불이 나면은 화제살 왕터전을 접어두니 대문간에는 수문장살 지붕마루에 용충살 대청마루를 접어두니 대청마루에 성주살 부엌에는 주당살 안방으로 접어두니 안방에는 재석살 이벽이 저벽이 벽화살 건넌방을 접어두니 건넌방에는 군중살 내외지간의 공방살 1년 365일 시시때때로 드는 액을 풀어주고 마가를 주자. 5월달에 드는 액은 정물이라 배보름날 액맥이 연으로 막아내고 2월달에 드는 액은 2월이라 한식날 한식 차례로 막아내고 3월달에 드는 액은 3월이라 삼진날 제비새끼 명마의국이 연자초리로 막아내고 4월달에 드는 액은 4월이라 족파일날 관등놀이로 막아내고 5월달에 드는 액은 5월이라 한운날 그네줄에다 막아내고 9월달에 드는 액은 6월이라 날 비강천둥에 막아내고
6월달에 등내근 질거리라 질성날 전무직녀로 막아내고 8월달에 등내근 8월이라 한가운 날 손편 속에다 막아내고 9월달에 등내근 9월이라 9일날 기만거리로 막아내고 10월달에 등내근 10월이라 3달인데 고사판으로 막아내고 동기달에 등내근 동기달이라 동짓날 동지파죽에 막아내고 섣달에 등내근 섣달이라 금날 실동매로 덜미를 쳐서 막아를 주자 모두은 도에 다 몰아다가 의주 월가항 소멸하니 분들의 회원 여러분들 1년 신수는 백일하오리다 하나님 부처님 천지신명께 비나이다 세실로 인간이 부족한 것 많고 모자는 것 많사오니 소래를 대대로 이정성 받으시고 남의 가정은 이렇다 저렇다 할지라도 용두레 회원 여러분들만은 화의 동심하여 관제구설 삼재팔란 무한질병 근심 걱정 모두 구원해 주시옵고 특히 코로나 안 걸리게 도와주시옵고 환절기에 감기 독감 안 걸리게 다 도와주시옵고 만사형통하고 모두 부자되고 하는 일마다 대박나고 늘 건강하고 즐겁고 신명나고 만복이 충만하게 하옵소서. 어떠한 성실이 우리 성실이요 어떠한 대감이 화를 주시던 대대가 있냐 성전을 주시던 얼씨구나 화자전에 태평 성대가 여기로다 추운 덕담에 이어서 식전 행사로 미녀, 유충남 미녀 교실에 미녀가 있을 거고요. 그 다음에 어부바, 또 신현철 의원님의 어부바 춤이 있고, 그 다음에 연천주 선생님의 강화춤 사랑회의 선비춤이 이어진 후에 강화 용두레질소리 정기공연 시작을 하겠습니다. 다 같이 먼저 미녀, 유충남 미녀 교실의 유충남 미녀 교실을 소개합니다.
알이 놀고 뭘 할 거냐 아리랑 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 고개로 넘어가고 스리랑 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 고개로 넘어간다 강화도라 안일산 이내일 북군산 하늘땅 사해를 돌아간 고의 길지로다 아리랑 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 고개로 넘어가고 스리랑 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 고개로 넘어간다 인진과 다정이 서로 만나 강화도 연미정을 얼산 고강도라 아리랑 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 고개로 넘어가고 스리랑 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 고개로 넘어간다 보라산 상상봉 연구넘 침날린 곳 온무 중에 찬란하게도 숨짓고 피어나네 아리랑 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 고개로 넘어가고 스리랑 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 고개로 넘어간다 낙하산에 올라서니 사해 천지가 바라리라 인생 백년 후회하더니 108번 내가 꿈이로다 아리랑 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 고개로 넘어가고 스리랑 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 고개로 넘어간다 자, 민요교실 수고 많으셨습니다. 감사합니다. 이어서 강화춘 사랑회에 우리 염춘 선생이 가르친 우리 윤흥기 회원님 외 선비춤 공연이 있겠습니다. 큰 박수로 맞이해 주시기 바라겠습니다.
인간문화 용두레질소리 정기공연을 축하해 주시기 위해서 저 멀리 김포에서 오셨습니다. 김포에서 우리 같이 다니는 신현철 회원님이신데요. 이분이 또 귀한 그러한 춤을 가지고 계셔요. 아주 효정신이 투철한 그런 어부바 춤인데 대한민국에서 최초로 이분이 직접 창작하고 또 이 신현철 씨만이 할 수 있는 어부바 아리랑 1인 4역 할머니, 할아버지, 손자, 손녀 탈춤을 보시겠습니다. 큰 박수로 맞이해 주시면 고맙겠습니다. 애기야, 어부바, 어부바. 사장 우리 애기 잘도 놀고 잘도 자네 하늘에서 뚝 떨어졌느냐 땅에서 푹 솟았느냐 사장 잘도 놀고 잘도 자네
무들지세. 모시므로 가세요. 새참놀이 하세. 새참놀이 하세.
자, 오늘 이것으로서 강화 용두레질소리 인천무형문화재 12호 영상 촬영 또 무관중 공연 이렇게 해서 모두 마치도록 하겠습니다. 같이 참여해 주신 여러분들 대단히 고맙습니다. 감사합니다.